이 3구 스위치인데요. 요 맨 첫 번째 요 스위치가 접촉이 좀 불량합니다. 이렇게 잘 보일지 모르겠지만 회복도 안 되고, 그죠? 아래 거 보면 이렇게 딸깍하고 소리가 나는데, 얘는 왜 됐다 안 됐다가. 그래서 제가 그 동네 그 조명집 가가지고 이 똑같은 걸 사왔어요. 3구 스위치. 이거는 가격이 그 오프라인에서 3,600원이고요. 이건 예전에 이제 설치된 건데 이제 교체를 해야 됩니다. 그래서 지금 차단기를 내렸고 요거를 뜯어서 이걸로 교체를 해 볼게요. 요 커버는 이쪽 밑에 보면 홈이 있어요. 여기 아래, 여기 홈에다가 드라이버 놓고 이렇게 하면 딱 벗겨지고, 자, 이렇게 지금 보이는데 새로 사온 이 스위치를 여기에 맞게 요 배선을 해야 돼요. 그러면 이것도 커버 벗겨주고, 이렇게 설치될 거니까 이런 모양으로 이렇게 놔야겠죠. 이렇게 보면 같은 방향으로. 그러면 이쪽에 그 커넥터가 이렇게 연결되어 있고 구조는 똑같습니다. 그래서 똑같이 이렇게 하나 눌러주고, 이쪽에도 똑같이. 그 스위치 사면 요 점퍼선이 다 들어 있어요. 자, 이렇게 연결해줬죠. 그리고 검정색 이쪽에, 빨간색 이쪽에, 노란색, 파란색 각각 이렇게 연결하면 돼요. 그러면 요거를 빼는 방법은 요 일자 드라이버로 누르면서 잡아당기면 빠집니다. 일단 차단기는 내렸기 때문에 제가 그냥 장갑 안 끼고 해요. 이렇게 까만 거 뺐고, 그 다음에 이제 까먹을 줄 모르니까 그냥 여기서 바로 이렇게 낍니다. 이렇게 여기 있던데 원래. 그 다음에 이제 빨간 거 뺐고, 빨간 게 제일 위에, 그 다음에 노란 거, 노란 게 가운데, 그 다음에 마지막 파란색. 마지막 파란색. 자, 그러면은 이제 요거는 기존 불량, 뭔가 좀 스위치가 이상하죠. 근데 아래 거는 요거 하나가 고장 난 거예요. 그래서 원래는 요거 이렇게 하나 해가지고 여기 빠질 거예요. 근데 가격이 얼마 안 하니까 그 노후도 됐고, 그래서 새 걸로 그냥 교체하는 게 좀 낫습니다. 이제 원상복구를 한번 해보도록 할게요. 그럼 선을 안으로 잘 밀어넣고,
넣고, 그다음에 이쪽으로 밀고. 커버를 한번 씌워주고, 자, 깔끔하죠 이렇게? 잘 되네. 됐어요.